차에 탈 때랑 내릴 때도 호이, 히앗! 이러시고 설거지할 때 크크크 전 진짜 깜짝 놀랐어요. 그릇 닦으시면서 막 직접 입으로 달그락 물 따를 때 초로로로로 TV 리모컨을 조종할 때도 자기 입으로 띡! 틱! 이러고 티딕! 띡! 추울 때 겉옷 벗을 때 휘리릭! 냉장고 문 열 때 추앙! 제가 젖살이 얼굴에 있어서 몸에 비해 볼이 엄청 통통한데 그걸 누르시면서 콩! 뽀! 뽕! 퐁퐁! 이래요 아 크크크. 종이에 못 쓸 때도 슥슥슥! 막 이렇게 자기 입으로 소리내요. 저거 그대로 진짜. 아 이거 말고도 진짜 대박 많은데 계속 들으면 진짜 미쳐요. 우리 집에 그만 오셨으면 좋겠어요. 근데 그걸 언니는 귀엽다고 사랑스럽대요. 크크크. 저랑 엄마는 거슬려 죽겠는데. 뭐 어떻게 방법이 없나요 진짜. 난 죽어요. 십수년 전에 무슨 게시판에서 글 쓰니 친구가 저런다고 글 올라온 적이 있었는데 교실 책상에서 엎드려 잘 때도 새근새근 이러고 자고 도망갈 때도 샥샥샥 이러고 도망간다고 모든 행동에 의성어 의태어를 쓴다고 크크크 그런 글 본 것 같은데 그 녀석이 장가를 간 건가? 크크크크